돈이 좀 모이면 행복해지겠지? 자식이 결혼하면 행복해지겠지? 아니요. 죽을 때 깨닫는 진실은 행복은 조건이 아니라 선택이었다는 겁니다. 변화가 두려워 익숙한 불행 속에 머물지 마세요. 철학자 마르쿠스 아우렐리우스는 말했습니다. 당신의 행복은 당신의 생각에 달려있다. 오늘 핀 꽃을 보며 웃고 맛있는 밥 한 끼에 감사하세요. 행복은 누가 주는 선물이 아니라 내가 매일 줍는 보물찾기입니다. 남은 인생을 후회 없이 사는 5가지 방법. 아래 버튼을 눌러 풀영상에서 꼭 확인하세요. 청춘은 바로 지금. 구독과 좋아요 함께 해주세요.